สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของรัฐบาลไทยค่ะ รัฐบาลไทย มื้อนี้ค่ะพี่น้อง โค้งสุดท้ายแล้ว โค้งสุดท้ายแล้วเนาะ บ่าย 4 โมง นี่จะเป็นแนวทางของลุงส่งค่ะ รัฐบาลไทยของลุงส่งเนาะค่ะ บ่มีประวัติเด้อค่ะ ขอโทษขออภัย บ่เป็นหยังเนาะ ของลุงส่ง กราบขอบบุญขอบคุณลุงส่งหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ รัฐบาลไทยค่ะ เฮามาลุ้นกันมื้อแลงกับลุงส่ง รัฐบาลไทย วิ่งค่ะ เพิ่นให้มา 8 กับ 5 บนล่างเด้อค่ะ บนล่าง 8 กับ 5 สองตัวหกหางค่ะ 38 28 18 35 25 15 ค่ะ สามตัวสามหาง 938 815 918 ค่ะ เน้นเจาะ เน้นเพิ่นให้ 38 กับ 35 ค่ะ 18 15 สี่หางเนาะพี่น้อง เพิ่นให้ สองตัวมีหกหาง เพิ่นเน้นให้สี่หางค่ะลุงส่ง สามตัวค่ะ 938 815 918 เด่นท่อกัน เอาแคปหน้าจอค่ะ ไปต่อรัฐบาลไทยกับลุงส่งมื้อแลงเนาะค่ะ ไปกับลุงส่งมื้อแลง รัฐบาลไทย บ่าย 4 โมงเนาะค่ะพี่น้อง รัฐบาลไทย แคปหน้าจอไว้แล้วไปต่อค่ะ กับลุงส่ง เซียนจิระค่ะ เซียนจิระ วันที่ 1 วันที่ 1 ที่ผ่านมาเซียนจิระก็หลุดไปเนาะค่ะ รัฐบาลไทย ก็ขอโทษขออภัยเอฟซีแทนเซียนจิระเนาะค่ะ ที่แนวทางเพิ่นบ่เดินเนาะ รัฐบาลไทย เฮามาไปใหม่ไปต่อค่ะ กราบขอบบุญขอบคุณเซียนจิระค่ะ ที่ให้แนวทางมาวางทางช่องเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง ไปต่อวันที่ 16 เป็นมื้อนี้ค่ะ มื้อนี้ 16 พฤศจิกา รัฐบาลไทยออก วิ่งบนล่างค่ะ เซียนจิระ วิ่งบนล่าง เพิ่นให้ 4 กับ 5 ค่ะ สองตัวสี่หาง 14 94 50 59 ค่ะ สามตัวสามหาง 450 749 253 ค่ะ วิ่งบนล่างเท่ากัน เด่นสองหางค่ะ เพิ่นเน้น 50 กับ 94 สองหางสามตัว 450 749 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนจิระเนาะ แคปหน้าจอรัฐบาลไทยค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ เคลื่อนจักหน่อยเด้อพี่น้อง คือส่งไกลๆ เลื่อนกล้องจักหน่อย ขออภัยหลายๆ เซียนจิระ แคปหน้าจอค่ะ แคปหน้าจอ ไผจะไปต่อกับเพิ่น มื้อแลงรัฐบาลไทยค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง คลิปนี้ก็จะมีห้าเซียนเนาะค่ะ รัฐบาลไทย จะมีลุงส่ง เซียนจิระ เซียนซุ่ม เซียนหนุ่ม แล้วก็เลขล็อกกิ๊กค่ะ ก็เลขล็อกกิ๊ก ห้าท่านเนาะ ชอบของผู้ใดก็รับชมรับฟัง แคปหน้าจอไว้พร้อมไปลุ้นรัฐบาลไทยเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน มักของผู้ใดเฮาก็แคปของผู้นั้นเนาะพี่น้อง นี่จะเป็นของเซียนซุ่มค่ะ เซียนซุ่มรัฐบาลไทยวันที่ 1 ที่ผ่านมาค่ะ 898 87 วิ่งบนล่าง 9 เพิ่นเข้าไป 9 อยู่เนาะค่ะ เข้าไปบน เข้าไป 9 ของเซียนซุ่ม ไผจะตามต่อเตรียมแคปหน้าจอไปมื้อแลงลุ้นกันกับเซียนซุ่มค่ะ กราบขอบบุญขอบคุณเซียนซุ่มเด้อค่ะ ที่ให้แนวทางมาวางทางช่องเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ รัฐบาลไทยเป็นมื้อแลง แคปหน้าจอเนาะค่ะ ไปต่อกัน เซียนซุ่มค่ะ วิ่งรูดเพิ่นให้มา วิ่งรูดให้มา 9 กับ 4 ค่ะ สองตัวหกหาง 91 93 95 40 42 46 สามตัวค่ะ 491 246 440 ค่ะ วิ่งรูดบนล่างเด่นเท่ากัน สี่หางค่ะ เพิ่นเน้น 91 40 95 46 สามตัวนี้เน้นเท่ากันค่ะ เด่นเท่ากัน 491 246 440 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเซียนซุ่ม กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ สำหรับแนวทางกราบขอบพระคุณเป็นอย่างสูง เซียนซุ่มค่ะ แคปหน้าจอแล้วเราไปต่อค่ะ แคปหน้าจอไปต่อเป็นของใคร รัฐบาลไทยค่ะพี่น้อง มื้อแลงออก 4 โมงเนาะ บ่ายๆ 4 โมง ลุ้นกัน นี่จะเป็นของเซียนหนุ่มค่ะ เซียนหนุ่ม ของเซียนหนุ่มที่ผ่านมา แนวทางออก 898 ล่าง 87 ค่ะ หลุดไปเนาะ เซียนหนุ่ม หลุดไปเมื่อวันที่ 1 วันที่ 16 ค่ะ มื้อนี้มาไปต่อ เจ๊ตาเป็นกำลังแรงใจให้ค่ะ เป็นกำลังใจให้เหมือนเดิมเนาะ หลุดไปกะธรรมดา แนวทางเนาะค่ะ รัฐบาลไทยของเซียนหนุ่มค่ะ วิ่งรูดเพิ่นให้มา 7 ตัวเดียวเด้อพี่น้อง บนล่าง 7 ตัวเดียว สองตัวสี่หางค่ะ 17 37 57 97 สามตัวสามหาง 457 417 437 วิ่งรูดเด่นตัวเดียว 7 ค่ะ เน้นเด่นท่อกันหมดค่ะพี่น้อง สี่หาง วงกลม 17 37 57 97 สามตัวก็เหมือนกัน 457 417 437 เด่นเท่ากัน แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนหนุ่มนะ ไปต่อกับเพิ่น แคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ลุ้นรัฐบาลไทย หยิบจับลอตเตอรี่ไว้ค่ะ มีเวลาอยู่มื้อนี้เนาะ รอบบ่ายๆ เนาะ ถ้าชอบของผู้ใดเข้าตา ชอบกะจัดค่ะ ขัดกะผ่าน ชอบไปจอบแนมเบิ่งลอตเตอรี่ไว้ หยิบจับลอตเตอรี่กันไว้ ถ้าผ่านถ้าเห็นเนาะพี่น้อง เลขล็อกจิกค่ะ สาวน้อยหน้ามนคนน่าฮักหล้าหมู่ มาสุดท้ายหมู่ สาวน้อยหน้ามนคนน่ารักขยันนำ เลขล็อกจิก วันที่ 1 ที่ผ่านมาของเพิ่นก็หลุดไป กราบขอโทษขออภัยแทนล็อกจิกเนาะค่ะ แนวทางรัฐบาลไทยเพิ่นบ่เดินบ่เข้าเนาะ 898 บนสามตัวล่าง 87 ไม่เดินเนาะค่ะ ก็บ่เป็นหยัง ให้กำลังแรงใจ เจ๊ตาให้คือเก่า กราบขอบบุญขอบคุณสำหรับแนวทางเนาะค่ะ ที่ล็อกจิกให้มาตลอดเนาะ กราบขอบพระคุณเป็นอย่างสูง มาลุ้นกันต่อค่ะ ไปใหม่กับเลขล็อกจิก รัฐบาลไทย ไปใหม่ไปต่อ วิ่งรูดเพิ่นให้มาค่ะ 4 กับ 5 สองตัวหกหางค่ะ 47 48 49 57 58 59 ค่ะ สามตัวสามหาง 645 648 658 วิ่งบนล่างเด่นท่อกันเด้อค่ะ 4 กับ 5 พี่น้อง สายวิ่งสายรูด เลขล็อกจิก สามหางค่ะ เพิ่นเน้นให้ 48 กับ 58 กับ 49 ค่ะ สามหาง เลขล็อกจิก เน้นสามตัวสองหางค่ะ 648 658 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกจิกเนาะ กราบขอบบุญขอบคุณเลขล็อกจิกหลายๆ ค่ะ แล้วขาดบ่ได้คือ FC ค่ะ FC ที่เข้ามากดไลค์กดแชร์กดติดตามทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง รัฐบาลไทยค่ะพี่น้อง ชอบกะจัด ขัดกะผ่าน ขอให้พี่น้องโชคดีมื้อแลงกับรัฐบาลไทยค่ะ โชคดีมันๆ กัน ให้โชคดีมีความสุข สุขภาพร่างกายก็ให้แข็งแรงกันทุกคนเนาะค่ะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ